지금 우리의 밤은 에너지가 고갈되어 저무는 시간이 아닙니다. 젊은 날에 위태롭던 불꽃이 정제되어 가장 은은하면서도 묵직한 열기를 끊임없이 뿜어내는 숯불의 시간입니다. 탈무드가 전하는 두 개의 단지와 상처를 다스리는 법. 지혜로운 자의 마음은 맑은 물이 담긴 깊은 우물과 같아서 외부에서 돌을 던져도 잠시 파문이일 뿐 이내 고요함을 되찾는다. 반면 어리석은 자의 마음은 얕은 접시와 같아서 작은 바람에도 물이 넘쳐 주변을 적신다. 밤은 당신의 우물을 다시 깊고 고요하게 만드는 시간이다. 어느 마을에 평생을 성실하게 일하며 자식들을 키워낸 중년의 농부가 살고 있었습니다. 그는 늘 주변 사람들에게 베풀며 평판이 좋았지만 어느 날 장터에서 한 젊은 상인에게 억울한 모함과 무례한 비난을 듣게 되었습니다. 농부는 너무나 분하고 억울해서 저녁에 집에 돌아와서도 화가 가라앉지 않았습니다. 심장이 쿵쾅거리고 잠을 이룰 수 없었지요. 그는 마을의 현자를 찾아가 가슴을 치며 고통을 호소했습니다. 현자는 농부에게 두 개의 흙단지를 보여주었습니다. 하나는 불에 단단히 구워져 아무리 두드려도 맑은 소리가 나는 단지였고, 다른 하나는 대충 말려 작은 충격에도 금이 가는 약한 단지였습니다. 현자가 말했습니다. 그 상인이 던진 무례한 말은 돌멩이에 불과하네. 자네가 스스로를 저 약한 단지처럼 내버려 두면 그 돌멩이 하나에 온 마음이 부서지겠지만, 단단히 구워진 단지가 된다면 돌멩이는 튕겨나가고 자네 안에 맑은 울림만 남을 것이네. 우리의 밤이 괴로운 것은 대개 타인이 내게 준 상처나 내 뜻대로 되지 않은 상황에서 비롯됩니다. 자식의 무심한 한마디, 직장에서 내 가치를 알아주지 않는 대접, 혹은 믿었던 이들의 변심이 밤마다 뇌리를 맴돌며 마음을 갉아먹습니다. 내가 어떻게 살아왔는데 나한테 이럴 수 있나 하는 서글픔이 밀려오지요. 탈무드는 바로 그 순간 우리의 마음 그릇을 단단하게 구워내라고 조언합니다. 타인의 무례함은 그 사람의 수준을 보여주는 것일 뿐, 당신의 고귀한 인생 가치를 단 일 밀리미터도 훼손할 수 없습니다. 그들이 던진 돌멩이에 내 소중한 밤을 영혼의 불면으로 낭비하지 마십시오. 오늘 밤에는 마음의 단지를 묵직하게 가라앉히세요. 그 일은 낮의 장터에 두고 왔다. 내 마음의 고요함은 온전히 나의 것이다 라고 선언하는 것입니다. 그 의연함 속에서 지친 영혼은 비로소 깊은 치유를 경험하게 됩니다. 스토아 철학이 건네는 겨울의 강물과 통제의 지혜, 날씨가 춥다고 해서 겨울을 원망할 것인가? 비가 내린다고 해서 하늘을 향해 분노할 것인가? 자연의 섭리를 바꿀 수 없듯이 이미 일어나 버린 외부의 사건과 타인의 마음 역시 우리가 바꿀 수 없다. 우리가 바꿀 수 있는 것은 오직 그것을 바라보는 나의 태도뿐이다. 한 노련한 사공이 평생 동안 거친 강물 위에서 배를 몰며 살아왔습니다. 그는 젊은 사공들과 달리 강한 바람이 불거나 갑작스러운 소용돌이가 몰아쳐도 결코 당황하지 않았습니다. 어느 날 큰 폭풍이 불어 배가 강가에 묶여 움직일 수 없게 되자 젊은 사공들은 강을 원망하며 발을 동동 굴렀고 하루치 수입을 잃었다며 신경질을 냈습니다. 하지만 늙은 사공은 느긋하게 배 밑창에 앉아 진기 박힌 낡은 신발을 수선하고 닷줄을 단단하게 조였습니다. 젊은 사공이 어르신은 화가 나지도 않으십니까? 라고 묻자
그는 허허 웃으며 대답했습니다. 강물을 내 뜻대로 흐르게 할 수 있는 인간은 아무도 없다네. 폭풍을 멈추려 소리를 지르는 것만큼 미련한 짓은 없지. 내가 지금 할 수 있는 일은 배를 튼튼하게 고치고 바람이 자기를 기다리는 것뿐이라네. 강물과 싸우려 하지 말고 강물의 흐름을 받아들이게. 우리는 시간이 흘러 내 힘으로 바꿀 수 없는 외적인 한계들과 자주 부딪힙니다. 노후에 대한 불안, 줄어드는 자산, 예전 같지 않은 신체적 건강, 그리고 내 마음대로 제어되지 않는 자식들의 인생까지. 이 모든 바꿀 수 없는 영역을 억지로 바꾸려 하거나 원망하다 보면 극심한 무력감과 스트레스가 찾아옵니다. 스토아 철학은 우리에게 지혜로운 사공의 태도를 가질 것을 권합니다. 이미 지나가 버린 과거의 후회와 내가 통제할 수 없는 타인의 영역은 과감히 내버려 두십시오. 그것은 밖에서 부는 폭풍우일 뿐입니다. 당신이 지금 이 순간 온전히 통제할 수 있는 것은 지금 내 마음을 어떻게 다스릴 것인가 하는 주체적인 선택뿐입니다. 내 힘이 미치지 않는 걱정거리들을 밤의 침대 위까지 끌고 오지 마세요. 내일의 강물은 내일의 바람에 맡겨두고 오늘 밤은 닻을 깊이 내린 채 안전한 내면의 항구에서 편안한 안식을 취하십시오. 프랑스 고전 철학이 보여주는 영혼의 뒷방과 독립. 아무리 화려하고 거대한 저택에 살고 있을지라도 집안 가장 깊은 곳에 타인의 시선이 절대로 미치지 못하는 나만의 뒷방을 하나 두어야 한다. 그곳은 세상의 어떤 의무도 어떤 책임도 침범할 수 없는 온전한 구역이다. 한 제국의 재무를 담당하던 고위 관료가 있었습니다. 그는 매일 막대한 국가의 예산을 조율하고 수많은 사람들의 이권 다툼을 중재하며 황제의 엄격한 감시 속에서 한치의 오차도 없이 일해야 했습니다. 누군가에게는 부러움의 대상이었지만 그는 늘 엄청난 책임감과 긴장감에 짓눌려 영혼이 바짝 말라가고 있었습니다. 하지만 그는 매일 저녁 집으로 돌아오면 화려한 안방 대신 마당 구석에 있는 소박한 흙방으로 향했습니다. 그 방에는 책상 하나와 낡은 은색 촛대 하나만 있을 뿐이었습니다. 그는 그곳에서 관복을 벗어던지고 편안한 무명옷으로 갈아입은 뒤 평소 좋아하는 시집을 읽거나 가만히 창밖의 나무를 바라보았습니다. 그 공간에서만큼은 제국의 관료가 아닌 온전한 인간 자신으로 돌아갔던 것입니다. 그 짧은 시간이 있었기에 그는 수십 년간 거대한 권력의 무게를 견뎌낼 수 있었습니다. 우리는 평생 동안 누군가의 부모로서, 배우자로서, 혹은 직장에서 일하는 직원으로서, 혹은 사장으로서 너무나 무거운 의무의 옷을 입고 살아왔습니다. 낮 동안 그 역할들을 완벽하게 수행하느라 정작 진짜 나의 영혼이 어떤 상처를 입었는지, 무엇을 원하는지 들여다볼 여유가 없었지요. 저녁이 되어서도 가족들을 위해 내가 더 버텨야 하는데 하는 압박감에 시달리곤 합니다. 오늘 저녁은 당신이 걸치고 있던 모든 무대 의상과 계급장을 잠시 내려놓고 당신만의 영혼의 뒷방으로 걸어 들어오는 시간입니다. 이 방 안에서는 세상의 그 어떤 기준도, 가족을 향한 부채감도 당신을 구속할 수 없습니다. 오직 당신의 잔잔한 호흡과 내면의 평화만이 유일한 법입니다. 오늘 밤만큼은 타인을 위해 소모했던 에너지를 온전히 나 자신에게로 돌려주세요. 나는 오늘 하루도 내 몫의 책임을 훌륭히 다했다.
이제는 편히 쉴 자격이 있다고 스스로를 따뜻하게 다독여주는 밤이 되시길 바랍니다. 독일 고전 철학이 지피는 가을나무의 생명력. 가을나무가 잎을 떨어뜨리는 것은 부끄러운 쇠락이 아니라 다가올 겨울의 혹독함을 견디고 봄에 더 단단한 새 생명을 트우기 위한 가장 눈부신 결단이다. 진정한 성장은 화려한 거죽이 아니라 보이지 않는 뿌리의 깊이에서 완성된다. 어느 오랜 정원에 수십 년 동안 화려한 꽃과 무성한 초록잎을 자랑하던 거대한 목련나무가 있었습니다. 해마다 봄이 되면 사람들은 이 나무 아래 모여 찬사를 보냈지요. 하지만 세월이 흘러 나무의 둥치가 굵어지고 거칠어지자 꽃의 크기가 예전만 못하고 가을이 오면 낙엽이 더 일찍 지기 시작했습니다. 젊은 나뭇가지들은 이제 저 늙은 나무도 끝났다며 속삭였습니다. 그러나 나무는 죽어가고 있는 것이 아니었습니다. 겉으로 보이는 화려한 잎과 꽃에 쓰이던 에너지를 차단하고 대신 땅속 깊은 곳으로 뿌리를 더 넓고 강인하게 뻗어나가고 있었습니다. 보이지 않는 흙 속에서 영양분과 대지의 지혜를 가득 채운 목련나무는 다음 해 봄이 되자 이전의 가벼운 화려함과는 비교도 할 수 없을 만큼 깊고 은은한 향기를 풍기는 묵직하고 장엄한 꽃들을 온 가지에 피워냈습니다. 세월이 준 거친 나무 껍질은 쇠락의 증거가 아니라 더 거대한 생명력을 지탱하기 위한 단단한 갑옷이었던 것입니다. 새로운 도전, 새로운 목표를 구상할 때 우리는 종종 이 나이에 굳이 사서 고생을 하느냐, 젊은 사람들의 속도를 어떻게 따라가겠느냐는 주변의 냉소와 스스로의 검열에 부딪히곤 합니다. 살면서 찬란했던 순간과 지금의 모습을 비교하며 질의 용기를 잃기도 합니다. 하지만 고전의 철학은 당신이 지금 뿌리를 깊게 내리는 겨울나무의 시기에 서 있다고 말합니다. 우리가 가진 무기는 사는 동안 온갖 풍파를 겪으며 다듬어진 안목, 직관, 그리고 사람의 마음을 읽는 깊은 진정성입니다. 도전의 성패는 속도가 아니라 깊이에서 결정됩니다. 당신이 살아온 인생의 궤적, 겪어온 성공과 실패의 모든 이야기는 그 어떤 사람도 흉내낼 수 없는 최고의 자산입니다. 나이라는 숫자에 갇혀 당신의 가능성을 가두지 마세요. 당신의 내면에는 여전히 세상을 향해 가장 깊은 향기를 뿜어낼 단단한 뿌리가 살아 숨쉬고 있습니다. 근대 인문 철학이 말하는 경기장 안의 인간, 안전한 관람석에 앉아 타인의 경기를 비평하는 구경꾼들의 말에 귀를 기울이지 말라. 그들은 승리의 짜릿함도 실패의 장엄함도 알지 못하는 겁쟁이들일 뿐이다. 진정한 가치는 먼지와 땀, 그리고 피로 범벅이 된 채 경기장 한복판에서 직접 뛰고 있는 사람에게만 주어진다. 한 노련한 조각가가 평생을 바쳐 아름다운 대리석 상을 빚어왔습니다. 그의 작품은 정교하고 묵직한 울림이 있어 나라 안팎에서 명성이 자자했지요. 어느 날 최신 기술을 사용하는 한 젊은 석공이 찾아와 그의 거친 정과 망치를 보며 비웃었습니다. 어르신, 요즘 세상에 그렇게 미련하게 손으로 하나하나 깎아서 언제 작품을 만듭니까? 기계로 깎으면 하루에 수십 개도 똑같이 만들어내는데 시대의 흐름을 너무 모르시는군요. 주변의 제자들은 그 말에 동요하며 유행에 맞춰 방식을 바꾸어야 하는 게 아닌가 걱정했습니다. 하지만
조각가는 허허 웃으며 자신이 다듬던 돌가루를 툭툭 털어내었습니다. 기계가 하루에 수천 개의 모양을 찍어낼 수는 있겠지. 하지만 기계는 돌이 가진 결의 숨결을 읽지 못한다네. 내가 빚은 조각에는 내 평생의 세월과 영혼이 깃들어 있네. 세상의 유행은 바람처럼 바뀌지만 영혼이 담긴 작품의 가치는 100년이 지나도 변하지 않는 법이라네. 우리가 나이가 들어 새로운 길을 개척하려 할 때 가장 발목을 잡는 것은 다름 아닌 관람석에 앉은 구경꾼들의 평판과 시선입니다. 그 나이에 체면 구기게 왜 밑바닥부터 시작하느냐, 그러다 안 되면 어쩌려고 그러느냐 라며 걱정을 가장한 참견들이 사방에서 들려옵니다. 체면과 평판이 두려워 안전한 관람석에 머물다 보면 내 삶의 주도권은 영경 사라지고 맙니다. 기억하십시오. 경기장 밖에서 입만 열어 대는 사람들의 말은 단일 그램의 가치도 없습니다. 우리가 시작하는 새로운 도전은 남의 눈치를 보며 유행을 쫓아가는 카피가 아닙니다. 내 인생의 결을 따라 묵묵히 빚어내는 나만의 명작을 만드는 과정입니다. 처음에는 서툴러서 넘어질 수도 있고 다른 사람들보다 기계 다루는 법이 늦을 수도 있습니다. 하지만 경기장에서 직접 땀 흘려본 사람만이 실패를 디딤돌 삼아 위대한 성취를 이뤄낼 수 있습니다. 관람석의 야유에 고개를 숙이지 마세요. 당신의 두 번째 인생은 구경꾼들의 것이 아니라 오롯이 당신의 것입니다. 내일 아침 당당하게 당신만의 경기장 안으로 걸어 들어가십시오. 위대한 여정을 걸어오신 여러분의 마음에 육중한 평온과 새벽을 깨울 대담한 용기를 채워 넣는 마지막 시간입니다. 잠자리에 들기 전 아래의 순서에 따라 온몸의 긴장을 완벽히 해제해 보세요. 나는 오늘 하루도 내 삶의 자리에서 책임을 다해 훌륭하게 살아냈다. 세상의 잣대와 타인의 평가는 내 존재의 고귀함을 조금도 흔들 수 없다. 내 거친 손과 세월의 흉터는 더 위대한 비상을 시작할 단단한 날개다. 나는 과거의 미련을 깨끗이 비워내고 내일 아침 가장 나다운 모습으로 새롭게 시작할 용기를 가졌다. 오늘 밤은 온전한 평화 속에서 깊고 달콤한 휴식을 취한다. 참으로 편안하고 감사한 밤이다. 인생의 깊이를 아는 여러분의 마음에 영롱한 평온이 깃들기를 바랍니다. 낮 동안 세상의 풍파를 온몸으로 막아냈던 당신의 지친 마음이 이 밤 동안 완벽하게 치유되고 내일은 오직 당신이 주인공인 위대한 서막이 열릴 것입니다. 편안하고 깊은 잠에 드십시오.